안 박아도 되겠지? 그 빨간 게 밖에 있었던 거야? 응. 안 된다고 덜어주지. 야구리. 이거. 그 짜파게티 드시면 안 될걸요? 진하다 햇빛이. 따란 김치, 삼겹살. 아! 그걸 깜빡했다. 소금 후추. 괜찮아. 쌈장 있잖아. 그래? 그만 맞아. 오. 요리 준비 완료. 추억. 목살부터 가겠습니다. 노을을 받아서 되게 반짝이네. 여기 금방 오네. 오. 오호라. 나름 그릴의 느낌을 내네. 진짜 손수 이상한 거 샀군. 올라오네. 옆집으로 저기 고기 냄새를 보내는 장난 아니다. 기분. 아, 칫솔 안 챙겨왔다. 어? 칫솔 안 그냥 챙겨왔다. 챙겼어. 언제 챙겼어? 챙기는 거 못 봤네. 치약도 가져왔어. 다 먹는 대로 이제 불도 피워야겠다. 아쉬워라. 오랜만에 본 엄청 큰 달이다. 우와, 진짜 크다. 다 올라왔어 거의. 우와, 너무 신기해. 우와, 왜 커? 왜 크게 보이지? 여기 왜 수직이 커 보일까? 이거 오자마자 서둘러서 불 피우겠다. 이야. 고기 먹어서 신난 사람. 색 예쁘다. 진짜 예쁘다. 오, 와, 진짜. 우와. 우와, 장관이야. 좀 전에 해 떨어지자마자 차가 왔으면 더 예뻤겠다. 그러게. 와, 이렇게 은은하게 켜놓은 거 너무 마음에 든다. 쨍 안 하고. 떨어지지 말라고. 원하는 장면만 찍겠어. 불
물 타는 거구나. 왠지 될 수가 없긴 한데. 와, 진짜 지대로다. 앉아서 쓰러졌다. 우와. 다 같이 앉아. 다 같이 와, 전깃줄에 다 앉았어. 와, 이거 라면 3개 아니지? 아니야, 이게 2개 맞지? 떡을 좀 먹어보자. 오뎅만. 입국가루. 그냥 죽이 돼버렸어. 물지금을 조금 추가할까? 너무 잘 돼 있어. 꽥꽥꽥꽥꽥. 도망간다, 그냥 도망가. 내가 뭐라 하니까. 진이를 밝혀보고 싶다. 진인데 제일 밑에 저거 왜 경찰 박아놨어? 잡혀지나?